దేవుడు 3 ఫ్లోర్లు ఇచ్చి మాకు ఇంత పెద్ద ఇల్లు ఇచ్చినాడు. దేవుడు చాలా గొప్ప దేవుడు అండి, ఆశ్చర్యకరమైన దేవుడు. మా కుటుంబంలో ఎన్నో అద్భుత కార్యాలు ఆశ్చర్యకారాలు చేశాడండి. నేను చాలా సంతోషిస్తాను. ఎంత ఆనందం ఉందంటే బాడిగళ్ళల్లో ఉండి మేము ఎన్నో కష్టపడ్డామండి. ఒక సొంత గృహం కావాలని ఎంతగానో దేవుణ్ణి మొరపెట్టుకున్నాము. దేవుడు ఈనాటికి నాకు ఇచ్చాడు. దేవునికి ఎంత ఉన్నా తెలుసు. మీరు చూడండి, మీరు కూడా ఇలా కట్టుకోవాలని ఆశిస్తున్నాను. అమ్మా నాకు ఈ వ్యూ సన్ అయితే భలే నచ్చాడండి. ఇక్కడ నుంచి వ్యూ బాగా నచ్చింది. ఇది కళ్యాణ మండపం చుట్టుపక్కల ఉండేది.